হমা জানিলু, মি বারো তপতি সিংহই নুৱা কথা খানিলো নুংশিপি ইমার ফিরাল আহেসু। Here I am Tapati Singha from Nungshipi Imar Phiral. Again, I have come here to share a bunch of poems. These poems are written in Bishnupriya Manipuri language, but I hope you will enjoy these poems as they are rhythmic ones. নুংশিপি ইমার ফিরালর অপরাগত মি মাতেসিলু, য়ারির লগে লগে এরে চ্যানেলগত কবিতাও থুকরিয়া হুনুইতো। আজি মি শৌর কাজে কবিতা খানিলো আহেসু। শৌর মাঠেল। এহানর পল্লাকার কথা মি মাতলু তাবে, আমি আমার সাহিত্যত ব্যবহার করিয়ার স্বরবর্ণ উতালো পারেংকতহান মি শৌর কাজে করেসু, শৌয়ে হবা পেলে মি জবর হারৌ অইতৌ। স্বরবর্ণ যেমন অ, আ, হ্রস্ব ই, দীর্ঘ ঈ, হ্রস্ব উ, দীর্ঘ ঊ, হ্রস্ব ঋ, এ, ঐ, য়, ঔ। এহানিলো মি পারেংকতহান ইকরানি হৎনা করেসু। অ দিয়া, অয়াগপি, মেয়েক হাবি, নাস্তারাতা ধিনধিন ধেই। আমার শৌতে গইব অসি, তানুরেলো ঔরে চেই। ইঙ্গ অয়া ইকরানির সিংনা দেনাত বহেসি। ইগলুগর শৌশুমারাই ফুরফুর করতাত থেঙসি। উটগর গজে জরিয়াতে উরির বাজা চাবিয়া উষারানী অসে হারৌ রাজস্থানে আহিয়া। উটগর গজে চরানি রাজস্থান, এহানরে এহানে মিলানির হৎনা করেসু। ঋষি মুনি পারেং পারেং বৃন্দাবনে আহেসি, এপেইত আয়া তানু হাবি ধ্যান করাত বহেসি। ঐরাবত আত্তি উগো জাং আহানলো উবাসে, শৌরে তাতে খেলা দেহার খানা পিনা নাহাসে। ওলকবিগো রাধে বেলা শৌগই জবর হুয়াত পার, ঔরে জানে দাইলৌ থসু, ঔতা নাইলে তা নাখার। এসাদে করিয়া স্বরবর্ণলো শৌর কাজে পারেংকতহান, শৌয়ে হবা পেলে মি জবর হারৌ অইতৌ। এহানর লগে শৌর মাতেক শৌ আরখানি আনেসু, আহান অইলতাই জানকী। জানকী এগো আমার জাতর নাংপালপা বেয়াপাগো। 1874-75 খ্রিস্টাব্দত তেই অকরা স্কুল আগো সরকারে স্বীকৃতি জানাসিলা। ঔ সময়ত লেরিক তামকরা মানু কমসিলা। উতার গজে বেয়াপাগো, বেয়াপাতে আরগো কমসিলা। তেই মি হুনেসু ঘোড়ামারার নিঙল, বাংলাদেশ ঘোড়ামারার নিঙলগো বুলিয়া। বিয়া অইয়া ত্রিপুরা কৈলাসহর বিদ্যানগর গাঙে আহাসিলি। আহিয়া তেই এপেইত মাংকলে বহিয়া শৌ কতগো বাগাদানা অকরেসিলি। উহান দেহিয়া কাদাবারার শিক্ষিত মানুয়ে তেইর কাজে সাংসৌ আগো হংকরে দিলা। সাংসৌগত বহিয়া শৌশুমারারে রীতিমতো রেজিস্টারে নাং তুলিয়া, নাং ডাহিয়া শৌরে লেরিক বাগাদানার অকরাগো তেই দেসিলি। ঔ স্কুলগো আজি ডাঙর স্কুল আগো, বিদ্যানগর হায়ার সেকেন্ডারি স্কুলগো বুলতারা। ঔ স্কুলগত মিও তামকরেসিলু। উবাকা মি হারনাপাসিলু যে এরে স্কুল এগর অকরাগো আমার বেয়াপাগই দেসিলি, এহান মি হারনাপাসিলু, দুঃখ লাগের ঔহান খালকরলে। ঔহানে মি শৌর কাজে, হুকাং করে শৌর কাজে তানুর কবিতা শৌ আগো আনেসু মি। কবিতা শৌগর নাংহান অইলতাই জানকী, মি পাকরিয়া হুনেই। জানকীতে ফিরালাহান, আমার জাতে ফরদের চেই, তের কালহাত পাংকরেতে লেরিক জানি নেয়ৌ নেই। সাংসৌ আগত শৌশুমারা বাগা দিল উবাকা, বিদ্যানগর HS school বুলতারা হে এবাকা। সরকার উগই পুরস্কারলো পেরেম করল নিংসিঙে, হাবি জাতর লগে তেইরৌ ফিটা দিল পারেঙে। হাবি জাতর লগে তেইরৌ ফিটা দিল পারেঙে। 2018 সালে 5 সেপ্টেম্বর শিক্ষক দিবসর দিনে পইলা তেইর নাঙে পুরস্কার দেনা অকরেছিল। আমার ত্রিপুরা সরকারে আমার জাতরে স্বীকৃতি দেসি, এসাদে করিয়া আমার বেয়াপাগরে স্বীকৃতি দিয়া আমার জাতহানরে তানু স্বীকৃতি দেসি। আমার কামহানরে তানু স্বীকৃতি দেসি। এহান এবাকা খালকরলে জবর হারৌ লাগের। তেইর এরে কাম এহানলো আমি নাপাল করে পারিয়ার। ঔহানে সবে হারপাকা বুলিয়া আমি তানুর কাজে এহান ইকরে আনেছিলু।